รมเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่ำคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละระวังด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี เพลงเพลงธรรมผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่างเดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละระวังด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรมผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่างเดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้า จุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรม ยามบ่าย ยามหัวค่ำ ตังสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ไปยังสถานีวิทยุในเครือข่ายหลายสถานีพร้อมกั๋นในเวลานี้ ตี้ลำปางก็ 106.50 เมกะเฮิรตซ์ ตี้เจียงใหม่ก็วิทยุวัดฝายหิน วัดพระบาท พระพุทธบาทอุดมน้ำบ่อสวา ตางเวียงป่าเป้าก็เวียงป่าแม่ขจาร โมเดิร์นเรดิโอ และอีกหลายสถานี ซึ่งออกอากาศพร้อมกั๋นในขณะนี้ ตางเจียงใหม่ ตางเจียงใหม่นี่หลายนักหน่อย สถานีเปิ้นเนาะ ศรัทธา ส่งยาวไปเถิงเมืองสายใต้ก็มี ตางจอมตอง ตางดอยหล่อ สันป่าตอง นะ บ้านโฮ่งป่าซาง บ้านทุ่งเรดิโอของป้อดมก็ออกอากาศอยู่ ต๋อนนี้ของห้วยตองสัก บ่ฮู้ว่าอุปกรณ์เครื่องตี้เอาไปซ่อม เนื่องจากเกิดไฟฟ้าช็อต ลัดวงจรเสียหายไป บ่ฮู้จะได้กลับมาแล้วยังเนาะ ถ้ามาแล้วได้ยินแล้วบอกเจียมเน่อ แฟนรายก๋านตี้ฟังจากห้วยตองสัก มนต์เสียงธรรมจากแม่แจ่มก็รับสัญญาณไปอยู่ในขณะนี้ ขอขอบคุณทุกๆ สถานี ผู้มีส่วนเกี่ยวข้องทุกท่านทุกคน เจ้าของสถานีก็ดี ผู้จัดก๋าน ดีเจ ช่างเทคนิคต่างๆ ตี้เฮาได้จ้วยกั๋นเนาะ สร้างสถานีของเฮาหื้อเป๋นประโยชน์ในก๋านเผยแผ่ธรรมะ ได้นำครูบาอาจ๋ารย์ตี้พระนักจัดรายก๋านได้มีโอกาสมาออกอากาศตางสถานีของต้านตังหลาย ส่งไปยังบ้านยังจองของศรัทธาญาติโยมตี้มีความสนใจ๋ใฝ่ในธรรมได้ติดต๋ามรับฟังทุกๆ วันหลายช่วงเวลาตวยกั๋น ตั้งแต่ตี๋ 3 ตี๋ 3 จ๋นเถิงต๋อนเจ๊า ต๋อนเจ๊านี่ก็ประมาณ 9 โมง 10 โมงก็ยังมีอยู่ ศรัทธาอี่ป้ออี่แม่ ต๋อนบ่ายก็ตั้งแต่บ่าย 3 โมงยาวไปจ๋นเถิงค่ำ ค่ำก็ปู๊นน่ะ ยาวไปเถิง 2-4 ทุ่มเนาะ รับฟังธรรมะกั๋นตางเครือข่ายคลื่นสีขาว และก็ยังมียาวต่อไปแหมบางสถานี ซึ่งเป๋นสถานีบริก๋านธรรมะนี่แหละเนาะ ก็ออกอากาศไปจ๋น บางสถานีก็เซเว่นอีเลฟเว่น 24 ชั่วโมง ยาวไปเลย จบจากธรรมะก็เป๋นซอ เป๋นเรื่องนู้นเรื่องนี้ต่างๆ ว่ากั๋นไปเนาะ ก็ขอบคุณเนาะ ทุกท่านตี้มีส่วนเกี่ยวข้องส่วนร่วมตวยกั๋นทั้งหมด โดยเฉพาะทีมน้องเจเจ ตี้ดูแลสถานีหื้อเนาะ ตี้วัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันนี้น้องเจเจก็แจ้งมาตั้งแต่ต๋อนบ่ายแล้วว่า โอ้ ต้านอาจ๋ารย์สมชาติ วันนี้ตุ๊ปี้ของอาจ๋ารย์บ่อยู่เน่อ เปิ้นไปเป๋นโฆษกเมืองลี้ปู๊นน่ะ ไปวัดอะหยังสักอย่างตางเมืองลี้เนาะ ก็บ่ได้เข้ารายก๋าน ต้านอาจ๋ารย์มาหาเข้าแตนเปิ้นกำนา เตรียมตั๋วไว้ 6 โมงส่งสัญญาณมาเลยว่า ก็ทำหน้าตี้เนาะ น้องเจเจนี่ทำหน้าตี้ได้ดีมาก จ้วยเป๋นมือเป๋นไม้หื้อกับต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ดูแลสถานี คอยมอนิเตอร์ คอยควบคุม เวลาเปิ้นจัดรายก๋านสดก็จะมีเจเจเนี่ยเข้าไปคอยดูแลหื้อผ่อกอย ฮู้หมดระบบช่างเนาะ เรื่องของก๋านออกอากาศสัญญาณอะหยังต่างๆ เนี่ย ปิดตั๋วใดเปิดตั๋วใด ความสามารถพิเศษของเจเจ ขอบคุณเน่อเจเจ นั่งยิ้มอยู่ตี้สถานี ขอบคุณมากๆ เอาละ ศรัทธาอี่ป้ออี่แม่ตังหลาย ปบปะกั๋นวันนี้ก็ปบกับอาตมาภาพ พระมหาสมชาติ ชาตะปัญโญ เพลงดอกบัวขึ้นบ่ได้ หลายคนก็ โอ้ ตุ๊ลูกมาแล้ว ตุ๊ปี้มาแล้ว ตุ๊น้ำมาแล้วเนาะ จ๋ำกั๋นได้ เพลงเข้ารายก๋านจะเป๋นเพลงดอกบัว เป๋นเพลงตี้ชื่นชอบเป๋นก๋านส่วนตั๋ว ชีวิตก็เหมือนกับดอกบัวดอกน้อยๆ ดอกนึ่ง ศรัทธาญาติโยม บ่จ๋ำเป๋นต้องหื้อใผมาหื้อก้าหื้อราคาของเฮา ถ้าเฮาเป๋นดอกบัวเนาะ ดอกบัวเปิ้นใจ๊ทำอะหยัง เปิ้นก็ใจ๊บูชาคุณพระพุทธ คุณพระธรรม คุณพระสังฆเจ้า เฮาปฏิบัติดี ปฏิบัติชอบ บ่จ๋ำเป๋นจะต้องหื้อใผมายกย่องสรรเสริญ เฮาฮู้ตั๋วของเฮาดี ศรัทธาอี่ป้ออี่แม่หลายคนหุมฟัง ฟังเพลงนี้ ชอบเพลงนี้ ฟังแล้วมันฟังบ่ก้ายว่า ฟังแล้วมันจื้นใจ๋เนาะ ก็แสดงว่าต้านตังหลายก็เป๋นคนตี้มีความเสียสละ เป๋นคนตี้ชอบจ้วยเหลือคนอื่น ชอบจ้วยเหลือสังคม ฮับใจ๊พระพุทธศาสนา คำสอนของพระพุทธเจ้า โดยบ่หวังผลตอบแทนเป๋นสิ่งอื่น บ่สนใจ๋ว่าใผจะว่าอย่างใด อย่างใดดอกบัวก็คงเป๋นดอกบัวเนาะ จะน้อยจะใหญ่ จะเล็กจะใหญ่ ความหมายก็คือดอกบัวตี้ใจ๊บูชาคุณงามความดีต่างๆ สนองงานของพระศาสนา ของพระบรมศาสดาสัมมาสัมพุทธเจ้า เฮาปฏิบัติ ปฏิบัติเนาะ บูชาพระองค์โดยก๋านปฏิบัติ ก็เหมือนกับตั๋วเฮาเนี่ยเป๋นดอกบัวตี้เอาไปบูชาพระองค์ทุกวันทุกวันเนาะ เป๋นวันนี้ปบปะกับอาตมาภาพแล้ว ก็จะได้นำสารธรรมเกี่ยวกับปารมีธรรมของพระพุทธเจ้ามีหลายอเนกอนันต์ศรัทธา จึง 10 ปารมี ปารมี 10 ตั๊ดนะ ตานปารมี ศีลปารมี ภาวะ เนกขัมมปารมีเนาะ เนกขัมมปารมี ปัญญาปารมี วิริยะปารมี ขันติปารมี อธิฏฐานปารมี 10 ทัศ 10 อย่าง 10 ประก๋านตวยกั๋น เกยได้อู้ไปหลาย เป๋น เรียกว่ามันมี 10 ตั๊ดนะ 10 ทัศเนาะ 10 ทัศ หรือว่า 10 ตั๊ดนั่นน่ะ ตานปารมีก็แยกไปเป๋นแหม เมต ตานะอุปปารมี แล้วก็ตานะปรมัตถปารมี ก็เท่ากับว่าอย่างละสามนะ ทานก็สาม ศีลก็สาม เนกขัมมะก็สาม ก็คือธรรมดา เมตตาปารมีธรรมดา อุปปารมี แล้วก็ปรมัตถปารมี ได้เล่าไปแล้วพอสมควร ก็หยิบหั้นใส่หั้นก็แล้วกั๋น บ่ได้เล่าต่อเนื่องเนาะ วันนี้อยากจะเล่าเถิงเมตตาปารมีตี้พระพุทธองค์ทรงบำเพ็ญเมื่อเสวยพระชาติเป๋นกุณฑหะทีปายนะฤๅษี จื้อภาษาบาลีมันยากเนาะ กัณหทีปายนะฤๅษี กัณหทีปายนะฤๅษี ลำดับนี้เถิงวาระตี้จะเล่าเถิงก๋านสร้างปารมีของพระเมตตาอุปปารมีเพื่อพระปรมาภิเษกสัมโพธิญาณขององค์สัมมาสัมพุทธเจ้า ในอดีตกาลมีพราหมณ์สองคนเป๋นเปื้อนกั๋นอยู่ตี้เมืองโกสัมพี เป๋นคนตี้มีหลักฐานมั่นคง มีทรัพย์คนละ 80 โกฏิ 80 ล้าน ต่อมาในภายหลัง โอ้ ก็เบื่อหน่ายในก๋านตี้มีครบหมดละศรัทธา ใจ๊ชีวิตในก๋านเป๋นฆราวาสญาติโยมนี่แบบเบื่อหน่ายละ สนุกสนานมาเต๋มตี้ละ หาเงินก็ได้จ๋นปอ โอ้ บ่ขี้คร้านใจ๊แล้วอะ บุญญาปารมีเปิ้นมีมานักเนาะ ก็ได้เกิดความเบื่อหน่าย ได้สละทรัพย์สมบัติอันมากมายมหาศาลเหล่านั้นเสีย หื้อญาติหื้อคนตัง หื้อผู้เป๋นญาติเป๋นปี้น้องเป๋นลูกหลานได้ดูแล แล้วต้านตังสองนี้ก็ออกจากเมืองไป บรรพชาบวชเป๋นฤๅษีอยู่ ณ ป่าหิมวันตประเทศ เฝ้าบำเพ็ญพรตพรหมจรรย์อยู่นานเถิง 50 ปี๋ ฤๅษีองค์นึ่งมีนามว่ามันทยฤๅษี และฤๅษีอีกองค์นึ่งมีนามว่าทีปายนะฤๅษี สององค์ศรัทธา มีมันทยฤๅษี แล้วก็ทีปายนะฤๅษีสองคน บ่ต้องจ๋ำจื้อจ๋ำเรื่องเอาเนาะ หลังจากได้บำเพ็ญตบะมาเมินนานแล้ว คราวนึ่งต้านฤๅษีตังสองจึงปากั๋นออกจากหิมวันตประเทศ ไปสู่ต๋ำบลต๋ำบลนึ่งในแคว้นกาสี คฤหัสถ์คนนึ่งซึ่งเป๋นสหายของมันทยฤๅษี ในต๋ำบลแห่งนั้นเกิดมีศรัทธา จึงได้สร้างปัณณศาลาหลังใหญ่ หื้อฤๅษีตังสองได้พักอาศัยอยู่เป๋นเวลานานเถิง 4 ปี๋ ต่อมาฤๅษีตึงสองก็ปากั๋นลาต้านเจ้าของปัณณศาลาผู้มีศรัทธานั้น เดินตางไปเมืองพาราณสี และพักอยู่ในป่าจ๊าแห่งนึ่ง พักอยู่อย่างสุขสำบายต๋ามสมควรแก่อัตภาพ แล้วต้านทีปายนะฤๅษีจึงได้กลับไปอยู่ตี้ปัณณศาลาในแคว้นกาสี คงอยู่ในป่าจ๊านั้นแต่เพียงมันทยฤๅษีผู้เดียว คืนนึ่ง ปรากฏว่ามีโจ๋รผู้ร้ายเข้าไปลักของในเมืองหลวง เจ้าของทรัพย์ฮู้ตั๋วก็ปากั๋นไล่เหิบไล่ทรัพย์ หมู่โจ๋รตังหลายหันจวนตั๋วแล้วทรัพย์สินมันหนักวิ่งบ่คล่อง ก็เลยเอาทรัพย์สินตี้ขโมยมาโจ้งไว้ข้างบรรณศาลาตี้ฤๅษีนั้นปฏิบัติธรรมอยู่ในป่าจ๊า แล้วก็หนีเอาตั๋วรอดไป เมื่อเจ้าทรัพย์ติดต๋ามมาฝุ่นตลบต๋ามมาก็หันมันอยู่แวบๆ มันไปไหน โอ้ มันอย่างภูตผีปีศาจลบบ่าห้า หมู่นี้มันหยังมาวิ่งเร็ว วิ่งบ่ตัน มันเร็ว เออ โจ๋รมันก็เร็ว มันช่ำชองก๋างคืนล่ะเนาะ ตอกนอก ตอกน้อยซอยหย่อย มันฮู้ตี้หมดอะ แต่ว่าตี้ใก้จะตันมันก็คือมันทรัพย์สมบัติมันนักอย่า มันก๋ำตวยหอบตวยวิ่งบ่สะดวก บ่าเดี่ยวนี้ซัวะแล้วมันก็วิ่งหายแซบอะ เมื่อเจ้าของติดต๋ามไปเถิงตี้ ตี้อันมันเอาทรัพย์โจ้งไว้นั้น โอ้ ก็ไปสะดุดทรัพย์สินตี้มันขนมา ขณะนั้นเองก็เหลือบไปหันฤๅษีนั่งอยู่ในบรรณศาลาหั้น เออ ก็ โอ้ นี่ลอนี่ หมู่เฮาตังหลาย โอ้ เป๋นว่ามันปลอมตั๋วเป๋นจ๊ะฤๅษีลอนี่ เออ ไอ้โจ๋รตั๋วคนนี้ปลอมตั๋วเป๋นฤๅษีลอนี่ ว่าอั้น จ๊ะต๋า ก็เข้าไปจับไปยับฤๅษีด้วยความโกรธเคือง ทุบตี๋ บุบตี๋ ถามบ่ถามสักกำว่าไปเอา แม่นโจ๋รกำแม่นนี้ บ่ได้ถามเปิ้นสักกำอะ ไปเถิงก็บุบเอา บุบเอา ฤๅษีก็งง โอ๊ะ มันบุบเฮาเยียะหยังล้ำเหลือไอ้หมู่นี้ แต่ก็บ่ฮู้จะว่าอย่างใดเนาะ ศรัทธา ก็ป่อยหื้อเปิ้นบุบเอา บุบเอาอะ ฤๅษีก็ได้ตึ้มปากจ๋า บุบเอา ชกเอา เมี้ยะนาโจ๊ะนาจ๊ำหมด แล้วก็นำตั๋วไปเฒ่า หื้อไปเข้าเฝ้าพระราชา ไปบอกพระราชาว่า โอ้ ได้จับโจ๋ร โจ๋รมันขึ้นบ้านเกล้ากระหม่อม บ่าเดี่ยวนี้ไล่ยับจับมันได้แล้วหลายเตื้อแล้ว ของหายจับมันบ่ได้ เออ วันนี้ โอ้ เป๋นว่ามันล่นไปตางป่าจ๊านี่ ไปไล่มันตันยับมานี่ สลิดแต่งตั๋วเป๋นปู่ฤๅษีวะเอียะ พระราชาก็บ่ฟัง อีหล้าข้าอีลม บ่สนใจ๋ มันถ้าจะใค่หลับอยู่กั๋นเนาะ เออ บ่ทันไต่สวนอะหยังดีสักอย่าง บ่ถามสักกำเหมือนกั๋น รับสั่งหื้อนำฤๅษีไปเสียบหลาวเสียทั้งเป๋นวะ โด เหี้ยมดะ พระราชาอย่างใดๆ พวกราชบุรุษทหารของพระราชาก็นำเอามันทยะฤๅษีนั้นไปเสียบด้วยหลาวไม้ตะเคียนตี้ป่าจ๊า แต่เอาหลาวเสียบอย่างใดก็บ่เข้าเสียทะ ก็ได้เปลี่ยนไปใจ๊หลาวไม้สะเดา เอาหลาวไม้สะเดาเสียบก็เสียบบ่เข้าแหมวะ จึงได้เปลี่ยนเป๋นหลาวเหล็ก เอาหลาวเหล็กมาเสียบฤๅษีกำนี้ แต่แปลกประหลาดมหัศจรรย์ เสียบเต้าใดก็บ่เข้า จึงปากั๋นจ๋นปัญญากุมขมับอยู่ บ่ฮู้ว่าจะทำประก๋านใด ฝ่ายต๋าฤๅษีนั้นผู้ได้รับโต้ษโดยบ่มีความผิด ก็อัศจรรย์ใจ๋ตนเองนัก ว่ามันเกิดอะหยังขึ้น เฮาโดนเปิ้นยับมา โดนตัดสินเสียบหลาว แต่ว่าเสียบหลาว จะใดว่าเสียบบ่เข้า แปลกเหมือนกั๋น เฮ้ย เฮาหนังเหนียวแล้วนี่ อิหละ จึงใคร่ครวญดูโดยญาณของตั๋วเก่า ว่าเฮาเกยเยียะอะหยังมาก่อนก่อนนี้ เถิงได้บ่ฮู้มีความผิดหยังสักอย่าง แต่ว่าโดนมาเสียบ จะโดนมาเสียบหลาวบ่าเดี่ยวนี้ ก็ได้ใคร่ครวญเถิงกรรมตี้ตนเกยทำมา ก็ได้ทราบว่า โอ้ เป๋นว่าบ่าก่อนนี่ เฮานี่เป๋นลูกของช่างไม้ ได้ใจ๊ไม้ทองหลางเสียบแมลงวันตั๋วนึ่งเล่น ยับแมงวันได้ก็เอามาแตงมันเล่นว่าซะทะ ในเวลาตี้ไปตากไม้กับบิดา ไปตากไม้กับป้อเปิ้นนั้นนะ ปะใส่แมงวันยับได้ เอาไม้เสียบอะ เอาไม้ทองหลางเสียบแมลงวัน และแมลงวันนั้นมันบ่ต๋ายซะทะ เสียบไว้ แมลงวันนั้นมันบ่ต๋ายนะ ทรมานเหมือนกั๋นเนาะ เมื่อหันเวรกรรมของตนเช่นนี้แล้วก็ปลงตก โอ้ มันเป๋นกรรมเฮาลูนี่ เลยบอกหื้อพวกราชบุรุษนั้นว่า ต้านตังหลายใจ๊หลาวไม้ทองหลางเสียบเฮาเต๊อะ พวกราชบุรุษตังหลายก็รีบปฏิบัติต๋ามทันที ทีนี้ก็เลยเสียบเข้าว่าศรัทธา ทำหื้อฤๅษีได้ทับรับทุกขเวทนาแสนสาหัส แต่ว่าบ่ได้เถิงแก่ความต๋ายไป ได้แต่เจ็บปวดทรมานอยู่อย่างนั้น ฤๅษีนี่ก็แปลกเนาะ บอกหื้อเปิ้นเสียบตั๋วเก่า เอาฮู้เถิงกรรมตี้เกยทำว่าอย่างใดก็นี่ ตึงบ่ป๊น เพราะเฮาเกยทำไว้นะ เกยทำเปิ้นไว้นะ เสียบแมลงวันศรัทธา นะ เปิ้นว่ากรรมวิบากเล็กน้อยจะไปประมาทนะ ฆ่าสัตว์ตัดจีวิตสัตว์เล็กสัตว์น้อย จะไปกึ๊ดว่ามันจะบ่ได้ฮับผลนะ เปิ้นเถิงบอกว่านักปฏิบัติแต๊ๆ นี่ห้ามตบยุง ห้ามฆ่าสัตว์อย่างทุกอย่างทุกประก๋าน เจตนาฆ่านี่บ่ได้เลยศรัทธา แต่ว่าถ้าบ่มีเจตนา บ่ฮู้บ่หันนะ อย่างอันพระจักขุปาลเถระตี้อันเดินจงกรมอยู่นะ ไปย่ำใส่แมงเม่าแมงมาย เปิ้นบ่ฮู้เนาะ ก็บ่เป๋นความผิด บ่เป๋นกรรม บ่เป๋นวิบาก เจ็บทรมานอยู่อย่างนั้นท่านฤๅษี ทีปยนะฤๅษีผู้โพธิสัตว์ซึ่งเป๋นเปื้อน ได้ออกจากแคว้นกาสีเพื่อจะมาเยี่ยมฤๅษีผู้ต้องโต้ษ เพราะได้ทราบว่าเปิ้นต้องโต้ษ ก็ได้ไปหาสหาย ได้ไปก็ตี้เปิ้นอันเสียบประจานตี้ป่าจ๊าเนาะ ตี้ได้ฮับโต้ษทรมานอยู่นั้น ได้ถูกเสียบโดยหลาวไม้ทองหลาง เช่นนั้นก็เข้าไปใก้ๆ แล้วจึงไต่ถามเถิงความผิด เมื่อพบทราบว่าบ่มีความผิดอันใด ก็จึงถามเถิงก๋ำลังใจ๋ว่า บ่าเดี่ยวนี้เปื้อนฮักษาใจ๋ได้อยู่กา ตี้บ่หื้อขุ่นเคืองผู้ตี้ลงโต้ษท่าน ในครั้งนี้ได้หรือไม่ คนตี้ลงโต้ษเฮาในครั้งนี้ได้หรือไม่ ท่านจักมีใจ๋เมตต๋าแม้ในศัตรู๋ผู้หื้อร้ายท่านได้หรือไม่ ฤๅษีผู้ตี้โดนเสียบหลาวอยู่ก็บอกว่าได้สหาย โอ้ ดีแล้วสหายรัก ร่มเงาของท่านผู้มีศีล มีเมตต๋าเช่นนี้ ทำหื้อเฮาเป๋นสุข อู้จบแล้ว ทีปายนะฤๅษีผู้ใคร่ในก๋านเจริญเมตต๋าก็เข้าไปนั่งพิงหลาวนั้น หยาดโลหิตได้หยดจากร่างของมันทยะฤๅษีลงมาถูกร่างของทีปายนะฤๅษีผู้โพธิสัตว์จ๋นเปรอะดำไปหมดทั้งตั๋ว ท่านจึงได้จื้อว่ากัณหะทีปายนะฤๅษี กัณหะแปลว่าดำ ศรัทธา ทีปายนะฤๅษีผู้มีตั๋วดำ นะ เลือดเปื้อนตกใส่ ครั้นรุ่งเจ๊าขึ้นมา รุ่งอรุณวันใหม่ขึ้นมา ราชบุรุษทั้งหลาย ก็ไปดูว่า โอ้ ฤๅษีนี่ยังบ่ต๋ายเตื้อ เกิดอะหยังขึ้น แล้วก็หันฤๅษีแหมต๋นไปนั่งปื๊นหลาวหั้นนะ เลือดตกใส่จ๋นตั๋วดำไปหมด นำเรื่องนี้ขึ้นไปกราบทูลพระเจ้าอยู่หัว พระราชาก็พิจารณาแล้วก็ทรงทราบว่า โอ้ พระองค์นี้น่าจะลงโต้ษผิดไปเสียแล้ว เฮาบ่ได้ถามเลยว่าเปิ้นทำกับบ่ทำอย่างต่างๆ บ่ได้ใคร่ครวญมาก่อน ด่วนสรุป ด่วนเอาผิดเปิ้น ก็ได้ไปหากัณหะทีปายนะฤๅษี ว่า ข้าแต่ท่านฤๅษี เหตุใดท่านจึงมานั่งพิงหลาวอยู่เช่นนี้ตลอดคืนตลอดราตรี ฤๅษีก็ตอบว่า ดูก่อนมหาบพิตร อาตมาภาพเห็นว่าฤๅษีผู้เป๋นสหายรักของอาตมานี้ เป๋นผู้ตี้มีจิตใจ๋สูงส่ง โดยมีเมตต๋าแก่เหล่าสัตว์ทุกถ้วนหน้า บ่ได้โกรธเคือง แม้แต่บุคคลผู้ใส่ร้ายผู้หื้อร้าย อาตมาฮู้สึกเป๋นสุขใจ๋ตี้ได้อยู่ใก้ๆ ใต้ร่มเงาของท่านผู้มีธรรม คุณธรรมสูงเช่นนี้ และอาตมาใค่จะขอถามมหาบพิตรสักกำ พระองค์ได้ทรงพิจารณาแล้วหรือยังว่าฤๅษีผู้นี้ผิดหรือบ่ผิด พระราชาก็ตอบว่า พิจารณาแล้ว หันว่าท่านฤๅษีบ่ผิดแล้วพระเจ้าข้า ข้าพเจ้าเนี่ยผิดเองตี้ด่วนลงโต้ษท่านฤๅษีผู้บริสุทธิ์ คงจะบาปมากนักหนา ผู้ตี้เขาตั้งใจ๋หื้อ พระฤๅษีก็เลยสอนพระราชาไปว่า โอ้ พระองค์เหย ผู้ตี้เขาตั้งหื้อเป๋นพระราชา ควรจะได้พิจารณาหื้อดีเสียก่อน แล้วทำอะหยังลงไปจึงจะเป๋นก๋านดี กันหาทีปายนะฤๅษีกล่าวดังนี้แล้วก็ได้แสดงธรรมเป๋นอันมากแก่พระราชา ต่อมาพระราชาก็รับสั่งให้พวกราชบุรุษรีบจัดก๋านถอนหลาวออกจากร่างของมันทยะฤๅษี แต่ก็พยายามเต้าใดก็บ่สามารถจะถอนออกได้ ศรัทธา มันทยะฤๅษีจึงถวายพระพรว่ามหาบพิตร อาตมาภาพได้รับโทษเช่นนี้ก็เพราะวิบากแห่งกรรมตี้ตนได้ทำไว้แต่ปางก่อน หันจะบ่มีใผสามารถถอนหลาวนี้ออกได้ หากพระองค์มีพระประสงค์จะถวายชีวิตแก่อาตมาภาพแล้วไซร้ ก็ขอจงทรงพระกรุณาหื้อเอาเลื่อยมาตัดหลาวนี้หื้อเสมอกับหนังของอาตมาภาพนี่แหละ หันจะเป๋นก๋านกระทำตี้ดีตี้สุดในกรณีของอาตมาภาพนี้ โดยวิบากกรรมตี้เสียบอันแมลงวันน่ะ ศรัทธา แมงงนน่ะ สงสัยจะแมงงนหัวเขียวตั๋วใหญ่ๆ อะเนาะ เสียบเปิ้นแตงเปิ้นน่ะ เอาไม้เหล็มน้อยๆ นี่แตงเปิ้นน่ะ เออ ป่อยเปิ้นบินแผล็บๆๆๆ ไปไหนก็บ่ได้ ขำอยู่หั้นน่ะ จ๋นต๋ายคาไม้นั่นเองน่ะเนาะ ต้านฤๅษีก็ได้วิบากกรรมเนี่ยติดต๋ามตั๋วมา จ๋ำเป๋นจะต้องขำอยู่ในตั๋วนั้นจ๋นต๋าย สมเด็จพระราชาธิบดีก็รับสั่งหื้อราชบุรุษทำต๋ามตี้ฤๅษีต้องก๋าน จัดหาเลื่อยหลาวนั้น ตัดขาดหื้อออกเสมอหนังของฤๅษี ฤๅษีจึงมีนามปรากฏต่อหน้านามมาแหมว่า อานิมันตยะฤๅษี ด้วยเหตุว่ามีลิ่มสลักติดอยู่ภายในตั๋ว ต่อจากนั้นสมเด็จพระราชาจึงทรงขอขมาโทษต้านฤๅษี แล้วก็อาราธนาหื้อต้านตังสอง พักอยู่ในราชอุทยาน ทรงอภิบาลฮักษาบาดแผลจ๋นหายเป๋นปกติ แล้วก็บำรุงโดยปัจจัยสี่เป๋นประจ๋ำเสมอมา ทำหื้อต้านฤๅษีได้รับความสะดวกสบายในก๋านบำเพ็ญพรตพรหมจรรย์ต่อไป ฝ่ายสหายผู้เป๋นเปื้อน คฤหัสถ์ผู้เป๋นสหายของฤๅษี ตี้เป๋นเจ้าของบรรณศาลาหลังใหญ่อยู่ในแคว้นกาสี ก็ได้คอยสดับข่าวฟังข่าวของต้านฤๅษีตังสองอยู่เสมอ วันนึ่งลูกของเขาซึ่งมีนามว่ายันทัตตกุมาร เจ้าเล่น แกเล่นลูกข่างอยู่ตี้ข้างบรรณศาลาหลังใหญ่ ซึ่งบ่มีใผอยู่นั้นต๋ามประสาของอ่อนน้อย บังเอิญว่าลูกข่างได้กระเด็นเข้าไปในโพรงจุ่มปวก ละอ่อนคนนั้นก็เอามือล้วงเข้าไปเอาลูกข่าง ปรากฏว่าไปเจอใส่งูพิษซึ่งอยู่ในโพรงจุ่มปวกนั้น ศรัทธา กัดเข้าตี้มือยันทัตตกุมารได้เถิงกับล้มลงทันที มารดาบิดาก็หมดปัญญาตี้ฮักษากุมารนั้นหื้อรอดจากความต๋ายได้ จึงได้ปากั๋นอุตสาหะนำลูกนั้นเดินตางไปยังเมืองพาราณสีเพื่อเปิ้งบารมีของต้านฤๅษีจ้วยทำก๋านฮักษา กันหทีปายณะฤๅษีผู้โพธิสัตว์ ซึ่งมีจิตเมตต๋าปราณีกุมารน้อยนั้นเป๋นยิ่งนัก จึงได้จับศีรษะกุมารผู้ซึ่งบัดนี้มีอาก๋านเข้าขั้นตรีทูต ก็คือใก้ต๋ายเต็มที เพราะพิษงูกำซาบซ่าน พลางตั้งสัจจะอธิษฐานว่า เฮาคือกันหทีปายณะฤๅษีผู้ต้องก๋านบุญ ได้ออกบวชประพฤติพรหมจรรย์ มีความเลื่อมใสอยู่ได้เพียง 7 วันเท่านั้น ต่อจากนั้นได้ทนฝืนใจ๋ประพฤติพรหมจรรย์ได้นานเถิง 50 ปี๋เศษแล้ว โดยเดชะแห่งคำสัตย์นี้ ขอหื้อพิษของงูจงหายไปจากร่างก๋ายของยันทัตตกุมาร ขอหื้อเธอจงรอดชีวิตโดยเถิด พอต้านดาบสตั้งสัจจะอธิษฐานอันฟังดู ฮู้สึกว่าแป๋งๆ หูพิกลอยู่ สำหรับคนอื่น จบลงดังนี้แล้ว พิษในงู พิษงูในก๋ายของยันทัตตกุมารตี้จากหัวลงไป ก็หายไปในแผ่นดินทันที ยันทัตตกุมารได้ลืมต๋าดูมารดา ร้องเรียกได้กำเดียวว่า "แม่" แล้วก็พลิกตั๋วหลับต่อไปแหม บิดาของกุมารครั้นท่านฤๅษีตั้งสัจจะอธิษฐานเช่นนั้น จึงวางมือลงตี้อกของกุมารลูกน้อย แล้วก็ตั้งสัจจะอธิษฐานขึ้นว่า เฮาผู้เป๋นบิดาของกุมาร เวลามีแขกมาบ้านแม้จะบ่ได้ปอใจ๋ตี้จะหื้อสิ่งใดกับเขา เฮาก็ฝืนใจ๋หื้อสิ่งนั้น โดยเดชะแห่งกำสัตย์นี้ ขอความสวัสดีจุ่งมีแก่ยันทัตตกุมารลูกข้า ขอหื้อพิษงูจงเสื่อมสลายหายไปจากลูกของข้าด้วยเถิด ขอลูกของผู้ข้าจงมีชีวิตรอดในครั้งนี้เถิด เมื่อบิดาของกุมารตั้งสัจจะอธิษฐานดังนี้จบลง พิษงูในร่างของกุมารตั้งแต่แอวขึ้นไปก็หายไปสิ้นสถาน ทำหื้อกุมารน้อยผู้น่าสงสารสามารถลุกขึ้นนั่งได้ แต่ยังบ่อาจตี้จะยืนได้ นั่งได้บ่ได้ บ่อาจตี้จะยืนได้ ฝ่ายมารดาของดออ่อนน้อยนั้น เมื่อหันท่านฤๅษีและสามีของตนตั้งสัจจะอธิษฐานโดยความจริงใจ๋เช่นนั้น ต้องจริงใจ๋นะ ตนก็จึงกระทำสัจจะกิริยาขึ้นมาพ่องว่า บิดาของเจ้ากับงูตี้กัดนั้น ย่อมบ่เป๋นตี้ฮักของเฮาเหมือนๆ กั๋น ศรัทธา ป้อบ่าน้อยนี้กับงูนี่ตี้กัดลูกของข้าเจ้านี้ ย่อมบ่เป๋นตี้ฮักของข้าเจ้าเหมือนกั๋น โดยเดชะแห่งกำสัตย์นี้ ขอความสวัสดีจงมีแก่ลูกข้าเจ้า ขอพิษงูจงหายไปจากตั๋วลูกข้าเจ้า ขอหื้อลูกข้าเจ้าจงมีชีวิตอยู่ต่อไปเถิด พอนางผู้นี้ผู้เป๋นมารดาตั้งสัจจะอธิษฐานจบลงดังนี้ พิษงูก็ออกจากร่างก๋ายของยันทัตตกุมารจ๋นหมดสิ้น เด็กน้อยก็หายจากป่วยไข้ก๋ายเป๋นปกติดังเดิม ลุกมายิ้มแย้มแจ่มใสลึกได้เหมือนเดิม ต๋ามประสาละอ่อนเนาะ ซึ่งก็ทำหื้อทั้งสามดีใจ๋เป๋นอันมาก และหันผลในความสัตย์อันมาจากความจริงใจ๋ของตน และแล้วนายคนผู้ซึ่งเป๋นบิดาของกุมาร ซึ่งมีความแคลงใจ๋ในกำสัตย์ของท่านฤๅษี ก็จึงได้ถามขึ้นว่า ข้าแต่ท่านฤๅษี ธรรมดานักพรตทั้งหลายล้วนแต่เป๋นผู้สงบ เป๋นผู้มีอินทรีย์อันฝึกแล้ว ข้าพเจ้าคิดว่าท่านคงยินดีในก๋านประพฤติพรหมจรรย์ บ่มีผู้ใดฝืนใจ๋ประพฤติพรหมจรรย์อยู่ ข้าแต่ท่านทีปยนะ เหตุไฉนท่านจึงประพฤติพรหมจรรย์อยู่ได้นานถึง 50 ปี๋เศษ ทนนะ ศรัทธา ท่านจึงทนประพฤติพรหมจรรย์อยู่ได้นานถึง 50 ปี๋เศษ เมื่อต้องฝืนใจ๋แล้ว ทำไมบ่สึกไปเหียเล่า อันนี้คือกำถาม ศรัทธาย้อนไปฟังตี้ท่านฤๅษีเปิ้นอธิษฐานตะกี้ เปิ้นบอกว่า เฮาคือกัณหทีปยนะฤๅษีผู้ต้องก๋านบุญ ได้ออกบวชประพฤติพรหมจรรย์ มีความเลื่อมใสอยู่ได้เพียง 7 วันเท่านั้น มีความเลื่อมใสศรัทธาในก๋านบวชอยู่ได้เพียง 7 วันเท่านั้น ต่อจากนั้นเนี่ย บ่มีความเลื่อมใสแล้วนะ ได้ทนฝืนใจ๋ ได้ทนฝืนใจ๋ประพฤติพรหมจรรย์ แล้วก็ทนฝืนใจ๋ประพฤติมาได้ถึง 50 ปี๋เศษ ขอเอาบุญนี้ไล่พิษงูออกไปอะ ศรัทธา มีความเลื่อมใสอยู่ได้ 7 วันเท่านั้นนะ นอกนั้นคือทนฝืนใจ๋ จะเหมือนกับพระสงฆ์องค์สังฆเจ้าตังหลาย หลายรูปหลายองค์เหมือนกั๋นเนาะ บางครั้งบางคนบอกว่า โอ้ มันล้ำไปเหียแล้วมหา อี้ละ แต่ว่าล้ำมาถึงจะทน อดทนฝืนใจ๋อย่างใดก็ได้สร้างประโยชน์เนาะ ศรัทธา เออ มันล้ำไปเหียแล้ว บ่าเดี่ยวนี้บ่ตันแล้วเอียะ เมื่อประชาชนทุกแหล่งหล้าต่างพากั๋นติเตียนอันท่านฤๅษีหื้อเหตุผลว่า ตี้ต้องทนนะ ตี้ต้องทนอย่างอั้นก็เพราะว่ากั๋ว กั๋วประชาชนทุกแหล่งหล้าจะปากั๋นติเตียนคนตี้บวชโดยศรัทธา แล้วกลับสึกเสียว่าเป๋นคนเหลวไหลเลาะแหละกลับกลอก เพราะต๋อนตี้จะบวชก็สละทรัพย์สินหมดอะ ศรัทธา โอ้ จะไปบวช จะไปปฏิบัติ เอาจริงเอาจังแล้วสละหมด เอายกหื้อเขาหมดแล้วนี่ ถ้ากลับไปแหมนี่คนตังหลายก็จะติเตียนว่า อ๋อ บวชได้ 7 วันแล้วก็สึกแล้วบ่ ทรัพย์สินตี้เอายกหื้อคนอื่นไปจะเป๋นอย่างใดอะ ศรัทธา ไปเอาคืนเขาก็บ่หื้อเอี้ยเนาะ ฤๅษีบอกว่าเฮาเกลียดกำติเตียนนั้น จึงเลยฝืนใจ๋ทนมานานนักหนา ฝืนใจ๋มานานนักหนา จนกระทั่งบัดนี้ แต่ก๋านประพฤติพรหมจรรย์ทั้งๆ ตี้ฝืนใจ๋อยู่อย่างนี้ ย่อมเป๋นตี้สรรเสริญในบรรดาผู้รู้ทั้งหลาย และจัดว่าเป๋นฐานของสัตบุรุษทั้งหลาย ก๋านตี้เฮาอุตส่าห์ทำได้อย่างนี้ ก็จัดว่าเป๋นอันได้บุญเหมือนกั๋นนะ ต้านสหายประสก และเปื้อบ่หื้อเป๋นก๋านเสียเปรียบกั๋น ต้านทีปนะฤๅษีก็จึงถามสหายผู้เป๋นป้อของกุมารน้อยนั้นว่า เอ้า แล้วก็ตั๋วต้านนี้ เฮานึกว่าเป๋นผู้มีศรัทธาดีศรัทธากล้าตี้ได้ถวายบรรณศาลา หรือว่าเป๋นคนหื้อทานอยู่ตลอดเวลา เพราะเหตุอุตส่าห์สร้างบรรณศาลาหลังใหญ่หื้อเฮาได้พักอาศัย พร้อมทั้งบำรุงด้วยปัจจัยสี่ ก็แล้วไฉนเมื่อตะกี้ต้านจึงว่าต้องฝืนใจ๋ทำเป๋นศรัทธาทั้งสิ้น เฮานี้สงสัยนักว่า เอ๊ะ อย่างใด เป๋นอย่างใดกั๋นนี่ ต้านป้อของสหาย สหายผู้เป๋นบิดาของกุมารนั้นก็ตอบว่า ข้าแต่ต้านฤๅษี มารดาบิดาปู่ย่าตายายของข้าพเจ้าเป๋นคนมีศรัทธา เป๋นทานบดีหุมหื้อตาน เป๋นใหญ่ในตาน เป๋นผู้ฮู้ถ้อยกำของนักปราชญ์ และฮู้ความประสงค์ของผู้ฮับปฏิคาหกผู้ฮับตาน ข้าพเจ้าได้ประพฤติต๋ามเยี่ยงอย่างของวงศ์ตระกูลมา โดยตั้งใจ๋ว่าจะบ่ตัดจารีตของตระกูล อันนึ่ง ข้าพเจ้าเกลียดถ้อยกำติเตียนว่าเป๋นคนตัดจารีตตระกูล บ่ประพฤติต๋ามประเพณีของโคตรวงศ์ ข้าพเจ้าจึงต้องฝืนใจ๋ทำเป๋นศรัทธาหื้อตานมาจ๋นกระทั่งบัดนี้ บางคนก็หื้อตานแบบนี้ก็มีเหมือนกั๋นเน่อ ศรัทธา เพราะว่าป้อแม่เป๋นคนหื้อตาน หุมหื้อตาน ตั๋วเองก็อยากจะหื้อคนตังหลายชื่นชมยกย่องในความเป๋นคนดี เหมือนกับว่าเป๋นลูกไม้หล่นบ่ไก๋ต้นอีกอะ บางครั้งก็ฝืนจิตฝืนใจ๋ แต่ก็บ่ได้ตัดจารีตตระกูล ได้หื้อตาน ได้มีศรัทธาในก๋านหื้อตานเหมือนกับป้อกับแม่เหมือนกั๋น เมื่อบอกความลับอันปกปิดมิดชิดอยู่ในใจ๋มาเมินแก่ต้านฤๅษีดังนี้แล้ว บิดาของกุมารนั้นก็พลันนึกเถิงกำสัตย์ของภริยาตี้กล่าวมาได้ จึงถามภริยาต๋นขึ้นว่า อันน้องฮัก แม่มัน นี่เนาะ บ้านเฮาก็แม่มัน เฮานี้ได้เจ้ามาเป๋นภรรยาตั้งแต่เวลาตี้เจ้ายังเป๋นสาว ด้วยความยินยอมพร้อมใจ๋ของเจ้าเอง และตั้งแต่อยู่ร่วมกั๋นมาเจ้าก็บ่เกยแสดงความเกลียดชังอะหยังต่อเฮาเลยแม้แต่นิดเดียว แต่บัดนี้เหตุไฉนเจ้าจึงกล่าวว่าเกลียดชังเฮาเท่ากับงูร้ายตั๋วนั้นตี้กัดลูกของเฮา นางพราหมณีผู้เป๋นภรรยานั้นก็บอกว่าจริง ข้าพเจ้านี้มีความเกลียดชังในตั๋วต้านมากเท่ากับเจ้างูร้ายตั๋วนั้นจริงๆ อันนี้เป๋นความฮู้สึกซึ่งเกิดขึ้นในใจ๋ข้าเจ้าแต่ผู้เดียวบ่มีใผฮู้ แต่ก๋านตี้ข้าเจ้าต้องฝืนใจ๋อยู่กับต้าน บ่แสดงความเกลียดชังต้านผู้เป๋นสามีออกมานอกหน้านั้น ก็เพราะตั้งแต่ไหนแต่ไรมาแล้ว สตรีตี้มีสามีบ่อยๆ บ่เกยมีในสกุลของข้าพเจ้า ฉะนั้นข้าพเจ้าจึงต้องตั้งใจ๋ฮักษาธรรมเนียมของตระกูลไว้ ถึงแม้จะบ่ปอใจ๋ต้าน จะเกลียดแสนเกลียดต้านเพียงใดก็ต๋าม ก็จ๋ำต้องทนมา ด้วยข้าพเจ้าเกลียดถ้อยกำตำหนิติเตียนตี้ว่าเป๋นญิง ทำหื้อเสียธรรมเนียมในวงศ์ตระกูล อันนี้เป๋นความสัตย์ของข้าพเจ้า ผู้เป๋นภรรยากล่าวความลับตี้มีอยู่ในใจ๋ ตี้สุมอยู่ในหัวใจ๋มานานนักหนาดังนี้แล้ว ก็ฉุกคิดขึ้นมาได้ว่า โอ้ สามีต๋นคงจะน้อยเนื้อต่ำใจ๋ จึงได้กราบลงแล้วก็ขอโต้ษต่อหน้าท่านฤๅษีว่า ข้าแต่สามี ข้าเจ้าได้กล่าวถ้อยกำบ่ควรกล่าวอะหยังออกมาในวันนี้ ขอท่านได้โปรดยกโต้ษหื้อข้าเจ้าด้วยเถิด ขอท่านจงได้โปรดลืมกำพูดของข้าเจ้าตี้กล่าวออกไปเมื่อตะกี้เสียเถิด เพราะเท่าตี้ข้าเจ้าพูดไปนั้นก็ด้วยความฮักลูกเป๋นประมาณ ความฮักอื่นใดเสมอด้วยความฮักในบุตร เป๋นอันบ่มีในโลกนี้ บัดนี้ยันทัตตะกุมารลูกของเฮาก็รอดชีวิตแล้ว เมื่อผู้เป๋นสามีได้ฟังดังนั้น ก็ยกโต้ษหื้อแก่ภรรยาแล้วก็ปากั๋นกราบนมัสก๋านลาท่านฤๅษี ปาลูกกลับสู่ประเทศบ้านเมืองของต๋น ฝ่ายทีปายนะฤๅษีตั้งแต่วันนั้นเป๋นต้นมาก็ตั้งใจ๋ตั้งหน้าประพฤติพรหมจรรย์ จ๋นได้สำเร็จฌานสมาบัติ และเมื่อเถิงก๋านสิ้นชีวิตแล้วก็ไปอุบัติเกิด ณ พรหมโลก นี่ศรัทธาญาติโยม เรื่องนี้ก็มีอุทาหรณ์สอนใจ๋อยู่หลายประก๋านเหมือนกั๋นนะ ศรัทธาปี้น้องตังหลาย เรื่องตี้นึ่งคือท่านฤๅษีเนาะ ฤๅษีทนปฏิบัติธรรมมาว่ะ บวชเลื่อมใสแค่ 7 วัน นอกนั้นอดเอา กั๋วเขาว่าเป๋นคนเลาะแหละ บ่เอาแต๊ ทนประพฤติพรหมจรรย์มา แต่สุดท้ายเนาะ เมื่อบั้นปลายท่านก็ตั้งใจ๋ปฏิบัติจริง เอาจริงเอาจัง จ๋นสุดท้ายก็ได้สำเร็จฌานสมาบัติไปเถิงพรหมโลก ส่วนสามีนี่ก็ทนเนาะ ทนหื้อตาน ทนแสดงเป๋นคนตี้มีศรัทธา เอื้อเฟื้อเผื่อแผ่ เพราะว่าหันว่าต้นตระกูลของตั๋วเก่าเกยเป๋นทานบดีผู้หื้อตานผู้มีศรัทธา ถ้าตั๋วเองบ่ทำอย่างอั้นก็จะเป๋นคนตี้ถูกตำหนิติเตียนจากจาวโลก โอ้ ว่าเป๋นคนตระหนี่ถี่เหนียว บ่เหมือนป้อเหมือนแม่เอียกอะเนาะ ส่วนภรรยานี่ศรัทธายังคน แม่ญิงบางคนทนอยู่กับสามี สามีก็ระวังหื้อดีเนาะ ฮะ ผู้เป๋นสามีนี่นะ จะไปกึ๊ดว่า โอ้ เขาไก่อยู่ในก๋ำมือ จะว่าอย่างใดก็ได้ จะบุบตี๋อย่างใดก็ได้นะ ถ้าบึ้งมาสักวันก็ปิ๋ววุ่นๆ เหมือนกั๋นเน่อเนาะ อันนี้บอกว่า โอ้ เปรียบสามีเหมือนกับงูเห่าดอก จังสามีเต้ากับจังงูเห่าตี้กัดลูกตั๋วเก่าอะ แต่ว่าทนอยู่ตวยกั๋นมา อันนี้เป๋นกำสัตย์นะศรัทธา เป๋นกำสัตย์จริงในใจ๋ตี้เกิดขึ้นในใจ๋ตั๋ว เอามาเป๋นกำสัตย์อธิษฐานขอหื้อลูกได้ปลอดภัย คนเฮาความสัตย์ความจริงตี้อยู่ในจิตใจ๋เฮานี่ศรัทธา ถ้าเฮากล่าวออกไปเป๋นความสัตย์ความจริงเนี่ย มันมี เปิ้นเรียกว่ามีผลมีปาฏิหาริย์เกิดขึ้น แต่ถ้าเฮาบ่อู้ความสัตย์นะ โอ้ ข้าพเจ้า สมมุติว่าจังสามีแน่นหนา ข้าพเจ้านี่ฮักสามี ฮักลูกฮักเต้า ความฮักตี้ข้าพเจ้ามีอยู่นี้ ขอหื้อลูกข้าเจ้านี้หายจากพิษงูด้วยเถิดเนี่ย มันบ่เป๋นสัจจะนะ พิษงูก็จะบ่หายกั๋นเนาะ อันนี้อาศัยสัจจะ อู้ความจริงจากใจ๋ แต่สุดท้ายทุกคนก็เข้าใจ๋กั๋นนะ จบข่าว เอ้า ศรัทธา มีเวลาหื้อศรัทธาญาติโยมโทรมาในชั่วโมงนี้ ประมาณ 12-13 นาที เอ้า 0808844173 0808844173 อ้าว ฟังจากตี้ไหนตังใดนะ ชัดดีก็โทรมาอู้มาจ๋ากั๋นได้ ได้ มันบ่เป๋นสัจจะนะ พิษงูก็จะบ่หายกั๋นเนาะ อันนี้อาศัยสัจจะ อู้ความจริงจากใจ๋ แต่สุดท้ายทุกคนก็เข้าใจ๋กั๋น จบข่าว อ้าว ศรัทธา มีเวลาหื้อศรัทธาญาติโยมโทร อ้าว 0808844173 เน่อ บ่โทรจะเปิดเพลงหื้อฟังนะ ใค่พักแล้วนะ เข้าใจ๋ เข้าใจ๋ โอ้ ปี้น้องเมืองฝางฟังอยู่แหละ ตุ๊ปี้เลิน โทรมาแล้วกา ก็เปิดเพลงกา เวียงผางตี้ไหนน่ะ ฮะ ห้วยเลียนกา ใผ อี่แม่ อ๋อ อี่แม่นะกา แม่ขจร ปินใจล้านนะกา แม่นนะกา แม่นนะกา ใค่หัวอยู่บ้านเนี่ยกา ใค่หัว ใค่หัว ฮะ จังผัวเต้างู หมอนั่นมันจะสะดุ้งเลยเนาะ ฮะ มันจะจังอย่างนั้น ใค่หัวอยู่คนเดียวเนี่ยกา เออ เออ จ้ะ ก็ม่วนอยู่เนาะ ม่วนกา ม่วนกา บ่ม่วนบ่หื้อฟังเนาะ เออ ม่วนกา สาธุ ขอบคุณแม่เด้อ จ้า จ้า รายงานผลการรับฟังมาแล้ว แม่ขจร ปินใจล้า โอ้ 3761 บ่ตันฮับสักกำ แม่โทรมาแหมใหม่ละ 3761 3761 โทรมาแหมใหม่ ออกมาแล้ว จากไหนเอ่ย 3761 ฮับแล้วเน่อ นมัสการครับ แฟนพันธุ์แท้ แฟนพันธุ์แท้ เจริญพร อยู่ดีมีสุขเน่อ เป๋นอย่างใดตางเจียงใหม่ อากาศฮ้อนก่อ โอ้ ฮ้อนขนาดเลยครับเนาะ ฮ้อนสุดๆ เลยครับเนาะ โอ้ ปอยหลวงวัดแม่ริมเริ่มแล้วครับเนาะ โอ้ ม่วนก่อ โอ้ ม่วนงันตะเล้าขนาดเลยครับเนาะ บ่ฮู้นะ ม่วนขนาดเลย บ่ฮู้นะ เฮาบ่ได้ไปอะ ผมเนี่ยอยู่ในวัดทั้งวันเลยครับ โอ้ เนาะ ดีก่ะ บุญกุศลเน่อ เป๋นโฆษกเหียก้านี่ ครับ แม่น เป๋นอุบาสกครับ โอ้ เนาะ ดีละ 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 ผมจ้วยเหลือวัดวาอารามครับ โอ้ เนาะ ดี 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 บุญฮักษาเน่อ บุญกุศลตี้จ้วยวัดจ้วยวา ครับ ปกปักฮักษา อยู่ดีมีสุข เจริญก้าวหน้า สาธุ ขอบคุณ ขอบคุณแฟนพันธุ์แท้ ครับ นมัสการครับ ศรัทธา ต๋อนนี้มีรายจื้อของศรัทธาญาติโยมตี้ฮ่ายฮอมมานักหนาปะปานเน่อ ศรัทธาญาติโยม เดี๋ยวในชั่วโมงตี้สองจะสนทนาธรรมสักเล็กน้อย จากนั้นก็จะได้นำรายจื้อมาอ่านหื้อศรัทธาได้ฮับทราบเน่อ สำหรับคนตี้เปิ้นฮ่ายเปิ้นฮอม สำรับสำรองตี้จะดำหัวครูบาอาจ๋ารย์ในวันตี้ 8 เมษาตี้จะเถิงนี้เน่อ เอา เจริญปอน แม่สมบูรณ์ วงศ์แสน เจ้า ไหว้สานะลูก เจ้า นี่อยู่บ้านเฮาเนี่ยแหละ อยู่วัดบรรพตนี่แม่ เจ้า วันพูกก็จะไปปุ้น เอาไม้เสียบแมงมนแล้วก็เป๋นบาปเป๋น โอ้ เนาะนะ แต่ โอ้ เออ อันนั้นตั๋ว โอ้ เฮาจะโดนแหมนักอยู่ฮะ จั่งดีดแมงมน จั่งตบแมงมน ฮะ ฮะ เอา อี่แม่มีไม้แต๊บแมงมนก่อ เกยแต๊บก่อ ฮะ เออ เนาะ ตี้เฮาเอายางใส่แมงมนสมัยก่อฮะแม่ฮะ โอ้ เนาะ เออ มันก็ต้องใส่น้ำก่อน มันมาตอมแต๊อะ เออ บัดเดี๋ยวเฮากึ๊ดไปกึ๊ดมากว่า บ่ทันนี่ไปติดยางติดหยังนัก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 นี่ ว้าว ต๋ายแล้ว ต๋ายแล้ว อย่าบ่ใจ้ก้าแมงมนนะ จะกี้มันก็ตกใส่เนาะ เออ หนูแหมรู้อี่แม่ ปะโธ่ โธ่ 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 เนาะ อินดูเขาเนาะ น้ำก็บ่ได้กิ๋นเนาะ ใจ๋เนาะ เออ กัดอก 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 เออ นะ เอาไปเนี่ยจะได้มันป้น เออ นั่นน่ะ หมอหัวเนี่ยไปแล้วกับมันตึงป้นอะ มันตึงโดนอะ อย่างใดก็โดน เดี๋ยวโดน หมดครบกะ ตึงคาอยู่เนี่ยหมด เออ หักขากบตบขาเขียดนี่ก็ตึงป้น จะอ้างอย่างใดก็ได้เนาะ อาหารของโลก เลี้ยงลูกเลี้ยงเต้ามันน่ะ เตอัน กำมันว่าอย่างอั้นเนาะแม่เนาะ กบมันว่าอย่างอั้นเนาะ มึงหักแข้งกูเองเนาะ เออ มึงหักแข้งกูเองเนาะ มันโอ๊ย โอ๊ย มันได้ มันได้เนาะ แม่เนาะ เฮาหักแข้งมัน มันปากมันจ๋าเนาะ ถ้ามันโอ๊ยได้เนี่ย มันจะปานใดเนาะ เกี่ยววิเกี่ยว ฮะ โอ๊ย อีนาปะโธ่ สัวหวังบ่ เออ เปิ้นโอ๊ย มันได้หาว่าเปิ้นเจ็บว่ะ โอ้ย อินดูตะ เออ แม่ก่อนก็จัดนั่งก็นั่งคักขากบขาเขียดนี่นะ โอ้ เมียคนฟังรายก๋านนี่แม่นกึ่งเปื้อ 100 นี่จะเยียะเหียสักคนนั่นน่ะกะเนาะ สมัยนั้นมันหังกันๆ อยากๆ เนาะ เออ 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 แม่ย่าก็ว่าเหรอ เถิงวันเจ็บหัวเข่าแข้งขา เฮาว่าแม่กึ๊ดเถิงกบเถิงเขียด บ่ต้องมาว่าสูนะก็กิ๋นอีก โอ้ คนทำนะก็มันจะเดือดร้อนคนกิ๋น แล้วคนกิ๋นมันก็ไปสนใจ๋ว่ะเนาะ ครับ นั่น น่ะ คนทำเนี่ยโดนน่ะ เออ เอ้า สาธุนะ สาธุเด้อ เจ้า เจ้า ไหว้ สาธุเจ้า อ่ะ เจริญปอนแม่แก้วกาดโป่ง จะได้มันโทรมามันๆ น่ะ โทรบ่ติดก็โทรแหมแล เออ ลึกนี่ เออ ลึกเอากะเน่อ โทรบ่ติดโทรแหม โทรบ่ติดโทรแหมกะ เออ แม่แก้วกาดโป่ง อ้าว ศรัทธาญาติโยม ช่วงนี้เนาะ เป๋นช่วงตี้เตรียมก๋านเตรียมงาน วัดบรรพตสถิตเน่อ ศรัทธา วัดบรรพตสถิตจะมีงาน ก็มีงานของคลื่นสีขาวนั่นแหละ เป๋นครอบครัวคลื่นสีขาว เดือนจีปี๋ใหม่เนาะ ปี๋ใหม่มาเถิงเตื้อนึ่ง เฮาก็อยากจะรดน้ำดำหัวครูบาอาจ๋ารย์ เปิ้นเสียสละเวลานำธรรมะมาเผยแผ่ มาส่งมาเถิงบ้านเถิงจอง หื้อเฮาได้ฮับฟัง เป๋นธรรมะพื้นเมืองก็มี เป๋นเตสน์พื้นเมืองก็มี เป๋นเตสน์บรรยายก็มี นานาสาระต่างๆ จากพระสงฆ์องค์สังฆเจ้าหลายรูปหลายองค์ ซึ่งถ้าลำปางก็เรียกว่าพระสงฆ์เผยแผ่ พระนักจัดรายก๋าน เจียงใหม่ก็ว่าพระสงฆ์นักจัดรายก๋านคลื่นสีขาวนะ เจียงใหม่ เจียงใหม่ หลายรูปหลายองค์ตี้ได้นิมนต์เปิ้นไว้ ก็คือในคลื่นสีขาวทั้งหมดนะ ตี้จัดรายก๋านตวยกั๋นอยู่ บ่ว่าจะจัดรายก๋านตี้เวียงป่าเป้าก็ดี ตี้เจียงใหม่ ตี้เมืองฝางก็ดีเนี่ย จะมาร่วมกั๋นหมดศรัทธา ร่วมกั๋นหื้อศรัทธาญาติโยม ปบปะศรัทธาญาติโยม แล้วก็รดน้ำดำหัว เฮาก็รดน้ำดำหัวหื้อครูบาอาจ๋ารย์ เป๋นก๋านคารวะ คารวะเนาะ ครูบาอาจ๋ารย์ตี้เฮาเคารพนับถือ หลายคนบ่เกยหันเปิ้นกำเตื้อ ก็อาศัยว่าช่วงนี้ เออ เปิ้นมาก็จะได้หันกั๋น ต๋นใดตุ๊ลุงดอย ต๋นใดหลวงป้อวัดห้างต่ำ ต๋นใดหลวงป้อเมืองฝาง ต๋นใด ต้านอาจ๋ารย์วรรณชัย ต้านอาจ๋ารย์พระครูสุเมธนะ มันจะได้หันกั๋นหมดนะ ศรัทธา เนาะ ก็มากั๋นเนาะ มากั๋นหลายๆ ก็จ้วยกั๋น มาโดยปี้น้องลำปางของเฮา เฮาเป๋นเจ้าภาพตวยกั๋นนะ ละหื้ออาตมาเป๋นเจ้าภาพคนเดียวบ่ได้นะ โซ่เลยนะ โซ่ก็คือบ่ลุกเนาะ ศรัทธาเนาะ แต่บ่าเดี่ยวนี้คงจะลุกละ โอ้ มีศรัทธาญาติโยมปี้น้องลำปางหื้อก๋านสนับสนุน เป๋นปัจจัยไทยธรรม เปิ้นฮ้องว่าสัง นำมาถวายในครั้งนี้ หลายท่านหลายคน ตางเมืองฝาง โอ้ ได้ข่าวดีจากโยมแม่จงดี วันนี้เปิ้นปฏิบัติธรรมวันเสาร์ได้มาแหมชุดแล้วนะ บ่าเดี่ยวนี้รายจื้อมาติ๊กๆ มาเพิ่มเหมือนกับสายน้ำตางเมืองฝาง ปุ๊บปั๊บปุ๊บปั๊บ ขึ้นมาลุบลับลุบลับแล้วนะ ได้ไปสี่สังห้าสังแล้วนะ เมืองฝาง ก้าเฉพาะเมืองฝาง เวียงป่าเป้า ตางเวียงป่าเป้าก็เยอะแล้ว ตางเจียงใหม่ก็หลายแล้วเนาะ ผ่านตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็คงจะเป๋นงานรดน้ำดำหัวตี้จะผ่านไปด้วยความราบรื่นเช่นเดียวกั๋นในปี๋นี้ ปี๋นี้จะพิเศษว่าจะมีก๋านสวดเป๋นสืบจะต๋าหลวง หื้อศรัทธาญาติโยมตวย หื้อครูบาอาจ๋ารย์ตวย พร้อมกั๋นกับสืบจะต๋าหลวงอายุวัฒนมงคลของต้านอาจ๋ารย์พระมหานพดลสุวรรณเมธี ศรัทธาอี่ป้ออี่แม่ตังหลายเน่อ เตรียมตั๋วกั๋นไว้ มีงานใหญ่แหมแล้ว ใก้งานดีบ่ดีจะเอาซอมาบ่ฮู้นี่นะ ผ่อแฮงก่อเน่อ ก็ว่าใผจะเป๋นเจ้าภาพเอาซอมาก็แจ้งมาเลยเน่อ โอ้ อี่แม่จะฮอมซออาจ๋ารย์เต้าใด 30,000 อี่แม่จัดก๋านเอง อี่เนี่ยบอกเลยเน่อ อ้าว ศรัทธาก็เดี๋ยวจะได้อันเรียบเรียงรายจื้อตี้ศรัทธาเปิ้นฮ้ายเปิ้นฮอมมา ตลอดเถิงนำสารธรรมช่วงตี้สองมาสนทนาอู้จ๋ากับศรัทธาต่อไปเน่อ ชั่วโมงนี้ขออนุญาตพักผ่อนสักแป๊บนึ่ง เดี๋ยวก็มาปบกั๋นในชั่วโมงถัดไป 19 เถิง 20 นาฬิกา อ้าว ต๋อนนี้ฟังเพลงธรรมะสักเพลงก่อน